냄새가 너무너무 심하고 집안에서 새벽부터 지금까지 머리도 딱딱 아프고 막 흥분되고 가슴이 뛰고 화도 나고 그래갖고 옥상에서 냄비 갖다 그냥 손에서 들고 바닥에 살짝 안 놓고 그냥 확 떨어뜨려 버려서 그리고 세수대도 그냥 확 제껴서 이 바닥에다 패대기 쳐버려. 아, 그걸 다 하니까 좀 속은 좀 시원하긴 한데 머리가 아파 죽겠어요. 지금 휘발가스 냄새는 이 소리예요. 건조가스를 얘네가 요새 조심하거든요. 지금도 입은 바싹바싹 탔어요. 건조가스를 좀 줄여서요. 타는데 건조가스를 심하게 마시면 오토바이 기침 소리가 나는데 지금 그 소리는 안 나고 쇳소리가 나요. 원래 난 이런 소리도 안 났어요. 기관지 아주 깨끗했어요. 나는 몸이 아파 본 적이 없어요. 몸이 아파 본 적이 없어요. 여기 와서 이렇게 지금 여기저기가 아프고 영양분도 지금 이상하게 나오고 계속 똥으로 싸니까 영양실조. 속이 비면 어지럽고 너무너무 힘들어. 얘네들이 내 몸에서 뭔가를 지우려고 하면 눈치를 못 채게 약하게 살살 넣어서 하든가 과하게 일으켜갖고 또 그거에 대한 부작용 때문에 고생하게 하고. 지금 모든 문을 다 열어버렸어요. 옥상 문도 열어놨어요 지금. 귀에서 막 무슨 소리도 나는 것 같아. 새소리 같은 거. 지금 너무 아파요. 막 머리가 막 뒤죽박죽 엉킨 것 같은 느낌. 막 미친 것 같아 느낌이. 내가 미친 것 같아. 지금 정상이 아닌 거예요 감정이. 지금 껌을 계속 씻고 있는데 나중에 이 껌 씹으면 이거 내가 맡았던 냄새랑 똑같은 이제 껌에서 그런 맛이 나요. 전에는 몰랐는데 요새 오토바이 기침 때문에 껌 단물을 빼놨다가 씻거든. 그러려고 씹어서 뱉어놓은 거. 씹어보면 그 가스 냄새 나요. 당시에 씹었던 그 가스 냄새가 나요 껌에서. 아 머리 아파. 이것도 죽여버리고 싶어. 껌이 주황색이에요 지금. 껌이 주황색 껌이에요 지금. 이게 사진에는 안 보이네. 주황색인데. 사진에는 주황색 아니 실물은 주황색인데 여기는 주황색으로 안 보여요. 종이에다 해볼까? 흰 종이다. 아 머리야. 아 머리야. 아 머리야.
주황색이 아니라 오염이 됐네. 여기 스티로폼 옆에다 붙였는데 오염이 됐어요. 껌이 색깔이 흰색인데 틀리죠. 지금 너무 독하니까 코피 터졌네요. 코 거즈 오른쪽 빼봤는데 또 코피 터졌어. 지금 엄청 독해서 나 죽을 뻔했어. 나 오죽하면은 내 성질에 그 그릇을 던지겠어. 아 여기다 그 바닥에다 그냥 놓으면 안 되는데 하면서 그냥 서서 그냥 말다 옥상에서 떨어뜨려 버렸을 때 코피 묻었네. 빼보니까 요 주황색이에요. 이렇게 하는데 이것도 주황색이 약간 돌죠. 근데 이거랑은 달라. 이거는 노란빛이 돌아. 이거는 꼭 무슨 송화가루 같은 노란빛이 돌고 이게 제대로 된 주황색이에요. 이게 살짝 돌고 있네요. 그러니까 이 주황색을 흐리게 해갖고 다른 약품이랑 타갖고 이런 색깔이 나오나? 그냥 나는 이런 거 다 그냥 무조건 주황색이라 그랬거든. 근데 원래 옥상에 그거는 주황색은 요런 빛이 돌아. 붉은 빛이 조금. 이게 제대로 된 색깔이고 이거는 뭔가 섞인 거. 이거 코피 묻은 거 많아요 지금. 이게 다예요. 이게 며칠 동안 쌓아놓은 거. 며칠 동안 사진 안 찍고 여기다 이렇게 다 집어넣은 거 이렇게 많아요. 내가 새벽에 빼면은 그때가 가장 이 피가 이렇게 많이 묻었죠. 아, 딱딱해요. 거의 코피를 쏟는 수준으로. 지금 이런 것도 지금 속에 이렇게 많아요. 이렇게. 지금 다 안 찍어서 이거는 다 그거. 남편 똥 버릴 때 온도 변화만 모아놓은 거고 나머지는 뭐 지금 이런 상황 막 너무 죽겠는 거 이런 거 메모를 계속 한동안은 썼었어요. 근데 지금 안 써버렸어. 이것만은 몇 장 있지도 않고 그거는 안 쓰고 참는 거예요. 지금 오늘처럼. 변호사들도 이 사건 안 맡으려고 그래요. 이런 사건이 너무 많은데 법원으로 끌고 가봤자 계속 뭐라 그러는 뭐 혐의 없음을 하나? 뭐 그런 식으로 일이 자꾸 처리가 되니까 검찰에서. 그러니까 변호사들이 이거는 정설인 것 같아. 안 맞는 거. 그러니까 사람들이 하소연할 데가 없으니까는 계속 방송에다 신고하고. 그리고 또 이것들이 또 오히려 나한테 했던 것처럼 위층에서 이상한 소리 나요. 이렇게 시작하는 게 결국은 위층이 아니야. 지네들이 내고 저렇게 촬영한 거라고 봐요. 나는. 사람 잡는 거 제봐도 독재 윤석열이 말로는 처참할 거예요. 그 새끼가 이제 경각심을 줘갖고 국진당 사라져버릴 거야. 윤석열 때문에 국진당도 사라질 거야. 그 새끼가 검찰도 말아먹었잖아. 그 새끼가 이명박 박근혜도 수사하고 검찰도 말아먹고 국진당도 말아먹고 윤석열 이 새끼는 나라에서 그 사면하는 거 절대로 반대할 거야. 내가 살아있는 동안. 내가 다 봤잖아. 그래서 왼쪽도 빼봐야 되다. 오른쪽만 빼봐야 돼. 왼쪽은 피는 안 묻었어요. 항상 내게 얘기하잖아. 오른쪽 301호 새끼가 그 새끼가 아주 악랄한 새끼라고. 요렇게 보니까 안 보이네. 이게 햇빛을 이게 마주보고 이렇게 거꾸로 뒤로 찍으니까
이게 조명을 너무 밝게 받으니까 이게 이렇게 보이네요. 이게 조명을 밝게 받으니까 이게 색깔이 안 보여. 여기다 놔볼게요. 여기다가 가운데. 주황색이죠. 이거는 왼쪽 코. 왼쪽 코고. 또 이거는 오른쪽 코. 301호 쪽 거즈. 이렇게 코피 묻었고. 여기도 심하죠. 이 새끼는 기름까지 하는가 뭔가. 그러니까 이게 기름 공기까지 하니까 이게 독해갖고 이게 자꾸 코피가 터지는 것 같아. 이것 때문에. 이게 미끌미끌해요. 그리고 끈적끈적하고. 근데 요거는 좀 보송보송해요. 여기는 깨끗하잖아. 그리고 또 이게 덜 들어오는 것도 있을 거예요. 이게 얘는 지금 양이 많이 들어온 거 주황색 화공약품. 이거는 덜 들어와서 여기가 안 보이는지도 몰라요. 아, 여기 이렇게 화면에는 안 나오는데 여기 보니까 오염이 이것도 많이 심각해요. 지금 요거랑 다른 오염이 많이 묻어서 여기 그 화공약품. 이게 불구스름하죠. 끄트머리가 약간 붉은기가 돌아요. 코 입구 쪽이. 여기는 주황색. 오염이 많이 돼 있어요. 이것도. 아까 조금 전에 바꿨는데 지금 또 나왔어. 계속 이렇게 모아두는 거야. 여기다 이렇게. 그래갖고 이제 저기서 이제 어떻게 할 거냐면 저기서 4개씩만 추려갖고 이제 사진을 찍을 거예요. 너무 많아. 이거 다 못 찍어요. 이거 다. 이게 가득 찼거든. 아, 머리 아파. 천벌을 받을 것 같아. 재판을 이기거나 지거나 나는 경찰이고 검찰이고 그냥 세상에 알리는 거야. 내 목표는. 그래서 믿지 말자. 우리가 불신하게끔 내가 유도할 거예요. 믿지 말자. 우리끼리 여론재판으로 우리끼리 재판하면서 살자. 그걸 활성화시키자. 그렇게 가려고. 각계각층에서 전문가들 우리 참여하고. 이런 냄새, 가스 냄새 이런 거는 포름알데히드인지 뭔지 하여튼 그 스티로폼 태우는 냄새. 아우 징글징글했어. 스티로폼 태우는 냄새랑 휘발성 유기화합물은 내가 귀신이에요. 이제 하도 맡아갖고. 얘네들이 나를 투사로 만들었어. 옛날처럼 이제 정치 못해요. 국민들이 똑똑하거든. 옛날처럼 무식한 국민들 없거든. 태극기 부대만 없어지면은 우리나라는 정상화돼요. 태극기 부대만 없어지면 국민도 개혁해야 돼. 국민도 개혁해야 돼. 사실 국민도 개혁해야 돼요. 검찰, 경찰, 정치만 개혁할 게 아니라 국민도 개혁해야 돼요.